구석에 사진이 안 닿는데 안 닿게 해야 되는 것 같아. 보니까 눌리는 것 같더라고요. 와, 너무 예뻐요. 진짜 유리 액자처럼 이렇게 리버스 샵을 이렇게 딱 결합을 해주면 짠! 나왔습니다. 오, 진짜 예쁘다. 마음에 들어요. 여기다 이렇게 세워놓고 이 아이를 빨리 개봉을. 아, 궁금한데 어떡하지? 진짜 제발 정구가 제발 오늘은 와줘야 돼. 진심 와줘야 돼. 안 그럼 서운해. 계세요? 정국이 있나요? 근데 노란 베이지 밝은 노란색 표지라서 너무 예쁜 것 같아요. 마음에 드네. 맨날 보라색만 보다가 짠! 여기 역사가 똑같은 게 들어있습니다. 또 봐도 예쁘네요. 완전히 보고 또 봐도 예쁘네요. 오, 좋지? 진짜 이 엽서를 인화사진으로 해줬으면 너무 좋았을 것 같은데. 블루레이를 한번 기대해보겠습니다. 됐고, 어떡해. 아이, 못 열어보겠다. 사용한지 설명서, 그리고 누군가요? 제발. 대박! 속칭입니다. 세상에. 제가 차이라고 하기에는 좀 그렇지만 남준이랑 흑진이를 좋아해요. 아, 어떡해. 오늘의 감탄. 여전히 전국에는 오지 않았습니다. 이런. 오늘의 감탄은 오늘은 천천히 보여드릴게요. 어워즈. 오, 골든디스크 어워즈를 봤었네요. 그죠? 전국이 머리. 귀여워. 흑비 머리가 날 때 버터 찍느라고 이렇게. 진짜 쨍한 노란색이었네. 모방이 좋은 점이 1년 동안 뭘 했는지 다 보여줄 수 있어서 너무 좋은 것 같아요. 이렇게 스케줄 끝나고 나서 단체로 사진 찍어서 올려주는데 다 모아놔서 따로 인화하지 않아도 이렇게 연말이 되면 보여주다니 진짜 좀 이렇게 생각이 깊지? 너무 좋아요. 그리고 메모리즈 근데 진짜 너무 예뻤는데 이 의상 마음에 들어요. 이때 의상 짠. 야, 유엔 너무 예쁩니다. 기억이 막 새록새록. 최근에
이때 진짜 미국 아미들이 너무 부러워가지고 진짜 완전 미국에서 최고. 일단은 넣고 쏙 찔러서 왔어. 아쉽긴 한데 어쩔 수 없죠. 어쩔 수 없어. 없어. 짠. 엽서는 같은 건가 봐. 이렇게. 디코는, 디지털 코드는 얘가 앞에 있네요. 됐고. 짠. 드디어 디지털 코드를 제가 볼 수 있게 됩니다. 오늘은 디지털 코드를 봐야겠어요. 어제까지 짤로 엄청 많이 보긴 했는데 짤이 그렇게 많이 있더라고요. 와, 여름이다. 와, 비 때문에 잘 안 보이네. 어떻게 되지? 어머, 누구니? 귀여워라. 너무 예뻐요. 미쳤다. 정국이 데리고 오지 그랬니? 너무 예쁘다. 요번에 이렇게 크게 사진을 크게 이렇게 해줘서 너무 좋아요. 역시 크게 봐야 돼. 그래서 얼굴만 확대해서 넣었다면 완전 심쿵. 여기 중간중간 크게 이렇게 사진도 있답니다. 같이. 미국에서 단체로. 아, 이거 할 때 진짜 너무 웃겼는데. 제임스 코드쇼나. 짠! 소주. 맞아, 이거. 뭐죠? 머스터 기간 동안 나온 이 사진들 너무 마음에 드는데 너무 예뻐요. 잘 맞아. 크리스마스 때 나왔던 건데 뭐였더라? 와,
이 사진 여기도 이렇게 있으니까 너무 좋았어요. 얘도 턱시도. 와. 이거는 차코. 레이비병. 시즌 그리팅. 컨셉 짱이었죠. 와. 컨셉이야. 컨셉 짱이었어요. 이런 연설. 이건 작년에는 다 같이 해가지고 의미가 있었죠. 의미가 깊었습니다. 여기서 이렇게 공연도 할 줄이야. 포토 때문에 해서 그죠? 유키즈. 짠! 이제 색이다. 단체 것도 들어가 있고요. 유니버스? 응? 어머. 메건. 포트 때 공연 자켓 사진을. 와우. 그나마 이때 공연을 좀 해가지고 진짜 그래서 지금 다행이에요. 너무 다행이에요.